హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు వీడియోలో మీకోసం సోనాలిక వెహికల్ అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. మీరు ఏమైనా సరే సోనాలిక వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు సెకండ్ హ్యాండ్లో ఈ వీడియో మొత్తం చూడండి. లొకేషన్ కంటే దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో మొత్తం చూడండి. లొకేషన్, ప్రైస్, మాల్లో ఇంకా మరికొన్ని డీటెయిల్స్ అనేది మీకైతే క్లియర్గా అయితే తెలుస్తుంది అనమాట. అక్కడ మిసుకోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అప్పుడు మీకు క్లియర్గా అయితే తెలుస్తుంది. అలాగే మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీలో చాలా మంది వీడియోస్ చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చేసుకోవట్లేదు. నాకు చాలా మంది ఫొటోస్ కూడా పంపిస్తున్నారు. ఏ వీడియో చూసామో దీని సంవత్సరం ఆ లొకేషన్, ప్రైస్, మోడల్ అనేది మళ్ళీ చెప్పమని అయితే అంటున్నారు. అంటే వీడియో పూర్తిగా చూడకుండానే మళ్ళీ నాకు మెసేజ్ చేసి ఇవన్నీ అయితే అడుగుతున్నారు అనమాట. ఎవరైతే అడుగుతున్నారో వాళ్ళు సబ్స్క్రైబ్ కూడా చేసుకోకుండా అయితే వీడియోస్ చూస్తున్నారు. మీరు డైలీ ఫాలో అవుతుంటే మీకు ప్రతి ఒక్క వెహికల్ గురించి అయితే తెలుస్తుందన్నమాట. లొకేషన్ అనేది దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోవచ్చు. మన ఛానల్లో వచ్చేసి మ్యాక్సిమం ఏపీఆర్ తెలంగాణలో ఎక్కువ వెహికల్స్ అయితే రావడం జరుగుతుందన్నమాట. కావాలనుకున్న వాళ్ళు ఏపీఆర్ తెలంగాణలో నుంచి మీరు వెహికల్ కొనాలనుకున్నా సరే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఈరోజు మనకి అమ్ముతున్న వెహికల్ వచ్చేసి సోనాలిక DI 7403 బండి అనమాట. ఇది వచ్చేసి 2019లో అయితే తీసుకోవడం జరిగిందనమాట. 2019లో రిజిస్టర్ అయితే జరిగిందని ఓనర్ అయితే చెప్పడం జరుగుతుంది. 2019 అంటే దాదాపు మనకి ఒక 3 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది. వెహికల్ అయితే ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవని ఓనర్ అయితే చెప్పడం జరిగిందనమాట. కావాలనుకున్న వాళ్ళు వెళ్ళి చెక్ చేసుకోవచ్చు. ఓనర్ చెప్తున్న టోటల్ ప్రైస్ వచ్చేసి 4,20,000 అనమాట. కానీ ఇది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరైతే మాట్లాడుకోవచ్చు. మన ఛానల్ తరపున డిస్కౌంట్ వస్తుంది. మీరు మాట్లాడుకుంటే కొద్దిగా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు లొకేషన్ అనేది దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోండి. అలాగే మన ఛానల్ ఎవరైనా సరే ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే మిసుకోకుండా ఇలాంటి వెహికల్స్ అనేది మీరైతే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే చాలా నీట్గా అయితే మెయింటైన్ జరిగింది అనమాట. ఇంజిన్ పరంగా కానీ గేర్ బాక్స్, స్టీరింగ్ అన్ని టోటల్ వర్కింగ్ కండిషన్ అయితే ఉందన్నమాట. 100% వర్కింగ్ కండిషన్ అయితే ఉందని వాళ్ళు అయితే చెప్పడం జరిగింది. కావాలనుకున్న వాళ్ళు లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు మీకు తెలిసిన ఒక మెకానిక్ అయితే చూపించి జస్ట్ డ్రైవింగ్ అయితే చేసుకోండి. ఇంజన్లో ఏమన్నా రిపేర్స్ ఉన్నాయా లేవని కూడా క్లారిటీగా అయితే తెలుస్తుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా దీని సంబంధించిన లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్ట్రిక్ట్లో కాట్రనపాడు అనే మండలంలో అయితే ఉండడం జరిగిందనమాట. ఎవరైనా సరే ఈ యొక్క లొకేషన్ దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. ఆంధ్రప్రదేశ్ గుంటూరు డిస్ట్రిక్ట్లో దగ్గరలో ఉన్న వాళ్ళు ఓనర్తో మాట్లాడండి. పక్కన విలేజ్లో అయితే ఉండడం జరిగిందనమాట. మీరు ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే ఒకవేళ ఈ యొక్క ట్రాక్టర్ కానీ సేల్ అయిపోతే టైటిల్లో నుంచి నెంబర్ అనేది తీసేయడం జరుగుతుందన్నమాట. నెంబర్ తీసేస్తే ఈ యొక్క ట్రాక్టర్ అనేది సేల్ అయిపోయినట్టు లెక్క అనమాట. ఓకేనా ఫ్రెండ్స్, ఇంకా వీడియోలు చెప్పాలనుకున్నది మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ చేసుకోండి. మీరు కూడా వెహికల్ అమ్మాలనుకుంటే ఈ విధంగా మీ యొక్క వెహికల్ కూడా మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకుంటే వాట్సాప్ చేయండి. మన ఛానల్ ఈ విధంగా ఫ్రీగా ప్రకటించడం అయితే జరుగుతుంది. మీ దగ్గర ఎలాంటి కమిషన్ అయితే తీసుకోకుండా.